खाने के लिए कितने छपड़ी लाए भाई के पान बना पटाए से तो दिखले काले पटाए ए पिके কান ছুয়া একটা অর্ডার দিগলি छुआ तो नहीं लगे कला मोर साला लगे কি हां তো সালা লাগে নাকি বড় মজা আছে খালি কি নাম লাগবে বাবু कितना অস্তি শুকায় যায় নাকি सुकाली नहीं खे তো सॉरीटा ও শরীর আহে নাকি মোর জলি ফিগারটা दिन में निशा खाओ रहला শুন কো স্যান্ডেল মজা লাগো থে পূর্ণিমা স্যান্ডেল নো ए भकलंडू तो दो अक्षर पढ़ ले गम पते पुमा के लगे कितना ले बता दे 150 বেশো টিকা লেগে 350 350 এ না দামি স্যান্ডেল লইতে হে हो केला 350 के अरे স্যান্ডেল बने পিনে लगी नो ले देम ना साला के ওটা তো তোর কি শুন তো পিকে ওই পিকে শুন তো শালি নাই কি নাকি মই সিঙ্গেল লাইতে साली नहीं खेला साला ले जाओ নাই লাগো নিকে দিলে লাগো একটা বাত গম পাইলা ইকে লাইনে কেতনা রে কোটা হে ওস্তি के संग केउ নাই रहला अरे कसम के ना ए निशा के कितनी बोल दिया आपने ई जे तीनटा गाय गरु के पेगने ठीक है बिल नहीं करे गरु के करे बस मोर नाम साला लगे तो मत के होइनो आदमी खाली मजा देखा दे खाली चश्मा लगा तो ए ना लगे रो ना रो ए मां कसम सलमान दे खान दे। तोर आगे पानी खराब पानी लगा। है पीने ए दे देखो चश्मा मोतारी लगे चोरा का ए रोन मजा लागत এইটা লাগা তুই এ ভগবান কারো নজর নাই লাগি রে এই কালা টিকা একটা লাগাই দেম একদম হিরো লাগা अरे दे दे तर घिसा छुई जाऊता কি ঝুলি এতনা মজা ছোকরাটাকে একদম মানে তুই চান্স পালে যে হিরো বনবে মোর আশীর্বাদ तो साला लड़े मोर लगी ना ओके लगे খালি তো দিদিকে দিলে না তোকে একদম মানে মো বলিউড নিয়ে যাই তোর মত না দমা বড় বড় হিরো কে নম্বর আছে মোর পকেট में दे दे वो चश्मा दे दे अब बोले बोल लगी কি বনে তো লাগে কি বনে মোর মেকি কে নিজর মোটর না শিখবে লো সালা তো ডিস্টার্ব দেহি